ఫ్రెండ్స్ సామ్సంగ్ ఫోల్డ్ 4 512 GB అనమాట. మీరు చూసుకోవచ్చు మరి ఫోల్డ్ 4 512 GB వేరియంట్ ఓన్లీ 75,000కి వస్తుంది ఫ్రెండ్స్ మన దగ్గర. S22 అల్ట్రా ఫ్రెండ్స్ కర్వ్ డిస్ప్లే విత్ S Pen 100x జూమ్ తోటి అనమాట మనకు వచ్చేసరికి. ఇది వచ్చేసరికి 12 GB 512 GB వేరియంట్. ఇది వచ్చేసరికి మనకు వచ్చేసరికి 58,500కి వస్తుంది. S22 ప్లస్ ఫ్రెండ్స్ సామ్సంగ్ S22 ప్లస్ 8 128 వచ్చేసరికి మనకి ఓన్లీ 30,000కి వస్తుంది. ఇది వచ్చేసరికి మనకి 8 256 GB అనమాట 33,000కి వస్తుంది అనమాట మన దగ్గర అయితే చూసుకోవచ్చు. 13 Pro ఫ్రెండ్స్ 128 GB వచ్చేసరికి మనకి ఓన్లీ వచ్చేసరికి 58,500కి వస్తుంది మన దగ్గర. iPhone 15 ఫ్రెండ్స్ బ్లాక్ కలర్లో మీరు చూసుకోవచ్చు 128 GB 96% బ్యాటరీ వెళ్తుంది. ప్రైస్ వచ్చేసరికి 59,500. iPhone 14 ఫ్రెండ్స్ 128 GB అనమాట. ప్రైస్ ఇది 48,000కి వస్తుంది. S23 అల్ట్రా ఫ్రెండ్స్ 12 256 GB అనమాట. ప్రైస్ 69,000కి వస్తుంది అనమాట. iPhone XR ఫ్రెండ్స్ వైట్ కలర్లో వచ్చింది 64 GB ప్రైస్ 17,500. Pixel 7 Pro ఫ్రెండ్స్ మీరు చూసుకోవచ్చు 12 128 అనమాట. ప్రైస్ 37,500కి వస్తుంది. iPhone 14 Pro Max ఫ్రెండ్స్ మీరు చూసుకోవచ్చు